আমার পর্দানশীন মা বইন অকল, ফাতিমায় আর হযরত আলীয়ে একদিন ঘরর মধ্যে মা বইন অকল কিছু দরবার অইগেছে গিয়া, আর ফাতিমার উপরে আপনার হযরত আলী আপনার গুসা করি ঘর থাকি বার অইগেলা। অউ সময় আপনার নবীজি আইছইন, আইয়া কইলা, "ফাতিমা, আমার দামান হযরত আলী কোথায়?" সঙ্গে সঙ্গে ফাতিমায় কইলা, "বাজান, আপনার দামান্দে তো আমার উপরে গুসা করিয়া ঘর থাকি বার অইগেছইন।" নবীজি কইলা, "ফাতিমা, একটা কথা মাই তুমি ইয়াদ রাখিও, যুদি আমার দামান হযরত আলী তুমার উপরে বেজার থাকইন, আর ই অবস্থাত ফাতিমা তুমি মরি যাও, আমি মুহাম্মদে তুমার জানাজা পড়তাম নায়।" সুবহানাল্লাহ, সুবহানাল্লাহ। মাত বুঝা যার নি সাব অকল? ও নবীজি কইলা যেন, "ফাতিমা, তুমি একটা কথা মনো রাখিও, যুদি আমার দামান তুমার উপরে বেজার থাকইন, আর ই অবস্থাত তুমি মরি যাও, আমি মুহাম্মদে তুমার জানাজা পড়তাম নায়।" আমার বুজুর্গ অকল আর ভাই অকল, সঙ্গে সঙ্গে নবীজি আপনার ঘর থাকি বার অইলা, রাস্তা দি আপনার রওয়ানা অইলা। সাহাবায়ে কেরাম অকলরে আপনার জিকার করলা বিলে, "আলীরে ও ভাই দেখলায় নি?" আমার বুজুর্গ অকল আর ভাই অকল, সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, অউ রাস্তা দি আপনার হযরত আলী গেছইন।" নবীজি হযরত আলীরে খুজাইয়া আনলা, আনিয়া কইলা, "আলী, আমার ফাতিমারে তুমি মাফ করিয়া দেও বাবা, যুদি ফাতিমারে মাফ করিয়া দেও না, আর ই অবস্থাত যুদি ফাতিমা আপনার মারা যাইন, আমি মুহাম্মদে জানাজা পড়তাম না।" সুবহানাল্লাহ। মা বইন, আপনে খিয়াল রাখিও, আপনে মাস্টর সাবর ফুড়ি, আর বিয়া অইগেছে ঠেলাআলা বেটার লগে, মা বইন অকল ইয়াদ রাখিও, অউ ঠেলাআলা বেটার পাওর তলে তুমার বেহেস্ত। আল্লাহ ছাড়া জমিনো সইজদা জাগা থাকলে আমার পর্দানশীন মা বইন অকল, বেটিন্তরে অর্ডার করা অইলো নে, "ও বেটি, তুমি তুমার স্বামীর পাওর মধ্যে সইজদা করো।" সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, সঙ্গে সঙ্গে নবীজি আপনার হযরত আলীরে আপনার ঘরো আনছইন। আনার লগে লগে ফাতিমারে কইলা, "ফাতিমা, আমার দামান হযরত আলীরে তুমি অতি সত্বর খুশি করিলাও।" আর হযরত আলীরে নবীজি কইলা, "ও আলী, তুমি ফাতিমারে মাফ করিয়া দেও। যুদি ফাতিমারে মাফ করিয়া দেও না, আর ই অবস্থাত যুদি আমার ফাতিমা মারা যাইন, আমি মুহাম্মদে জানাজা পড়তাম নায়।" আল্লাহু আকবার। ফাতিমা তুই মুই বেটি নায়, আমরা ইতা তো লিপস্টিক ছাড়া কিচ্ছু বুঝই না। কিন্তু আমার বুজুর্গ অকল আর ভাই অকল, যে সময় ফাতিমা আপনার নবীজির ধারে দিয়া আটিয়া যাইতা, নবীজি কইতা, "ফাতিমা, যে সময় তুমি আটিয়া যাও, আমি খালি বুঝ পাই আমার নাকো আইয়া খালি জন্নতর খুশবু লাগে।" কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ। মাত বুঝা যার নি সাব অকল? যে সময় ফাতিমা আপনার নবীজির ধারে দিয়া আটিয়া যাইতা, নবীজি কইতা, "ফাতিমা, যে সময় তুমি আমার ধারে দিয়া আটিয়া যাও, আমি খালি বুঝ পাই, আমার নাকো আইয়া খালি জন্নতর খুশবু লাগে।" জোরে কউক্কা সুবহানাল্লাহ। বর্তমান জমানাত আমরা মা বইন অকলর শরীলো, ইমানদারি মাত মাতউক্কা, জন্নতর খুশবু আছে নি সাব অকল? আমরার ইতা ধারে দি যাইতে সময় খালি লিপস্টিকর গুন। কিন্তু মা বইন অকল ইয়াদ রাখিও, বহত বড় জমিদারর ফুড়ি আপনার লিপস্টিক ছাড়া তো আল্লার বন্দে কিচ্ছু মানে না। আল্লার বন্দে বাবারে কইলা, "ও বাবা, বাজান যুদি আমারে তুমি লিপস্টিক দেও না, আমি আর ইস্কুলো যাইয়ার না।" ও বাবা, না পারতে আপনার লিপস্টিক লইয়া দিলা। হঠাৎ করি অউ জোয়ান ফুড়ি আপনার হঠাৎ করি আপনার মারা গেলে, মা বইন অকল ইয়াদ রাখিও, লিপস্টিক লাগানি হারাম, লিপস্টিক লাগানি হারাম। হঠাৎ করি আপনার অউ জোয়ান ফুড়ি আপনার মারা গেছে। মারা যাওয়ার বাদে আমার বুজুর্গ অকল আর ভাই অকল, পর্দানশীন মা বইন অকল ইয়াদ রাখিও, নিয়া আপনার মাটি দিলাইলা, মসজিদ থাকি আপনার মানুষ আপনার নামাজ পড়ি যাইতরা, বুজুর্গ অকল আর ভাই অকল, খালি হুনইন কবর থাকি আওয়াজ আর, "আমারে উঠাও, আমার ভাই খানো আমারে উঠাও, আমার বাবা খানো আমারে উঠাও, আমি আর যাইতাম পারিয়ার না।" আল্লাহু আকবার। আমার বুজুর্গ অকল আর ভাই অকল, অউ সারা গাঁওর মানষে আপনার গিয়া হুনলা, হুনিয়া কইলা, "রে বা, ইগু তো হাছা, অগু মানুষ অগু জিন্দা রে বা, ই ফুড়িগু মনে কয় বেহুশ অইছলি, আর মাটি দিলাইছো।" অউ গাঁওর সারা মানুষ অকল জমিলা, জমিয়া আমার বুজুর্গ অকল আর ভাই অকল মাটি হরাইলা। মাটি হরানির লগে লগে আল্লার বন্দে উঠা কইলে, "ভাই অকল, এখন তুমি তাইন বাশ হরাইও না, যুদি বাশ হরাইলাও, দেখলে আমারে ডরাইবায়, অতি সত্বর বাইর থাকি এখানতা কাপড় আমারে আনিয়া দেও, আমার নু মাথার চুল নাই।" নাউজুবিল্লাহ। এখনকার জমানাত মাথাত কাপড় দেওয়া কইলে মা বইন অকলে কইবা, "কান থাকি এমন এক বেঢঙ্গা মুলবি আইছইন বা, এখন মাথাত দিবা কাপড় দিবার যুগ নি, এখনকুর যুগ অইলো বাবা, উচ্চা মুড়ালা স্যান্ডেল, হায় রে হায়, দেখবায় আদাত উচ্চা মুড়ালা স্যান্ডেল, আর বগলেদি হারাইলা আপনার আনটি ব্যাগ, আর তুতাত লাগাইলা লিপস্টিক, আর এখন তো মাথাত আপনার কাপড় দেইন না, অউ উন্না অখান দেখবায় আপনার মাফলারর লাখান গলাবায় বেড়াইলা, আর খালি কট্টার কট্টার দেখাইয়া আটিতরা, আর বাদ বাকি এরা খালি এতিমর লাখান চাইতরা। আল্লার রসুলে ফরমাইছইন, মা বইন অকল, "আল হায়াউ শুবাতুম মিনাল ইমান।" নবীজি ফরমাইছইন, বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, যেগুর হায়া নাই, শরম নাই, নবীজি ফরমাইছইন, এগুর ইমান নাই, কউক্কা নাউজুবিল্লাহ। অউ সময় আল্লার বান্দা কইলে, "ভাই অকল, এখন তুমিতাইন আমার কেউরর বাস গুন্তা করাইও না, অতি সত্বর বাইর থাকি এখান কাপড় আনি দেও, আমারে দেখলে ডরাইবায়, আমার মাথার চুল নাই, দুজখর ফিরিস্তায় আমার মাথার চুল আপনার উন্ডাইয়া ফালাই দিছইন, হউ যেন জমিনো থাকতে সময় মাথাত কাপড় দিছলাম না। আমার দুখান উঠ নাই, হউ যেন জমিনো থাকতে সময় লিপস্টিক লাগাইছলাম, দুজখর ফিরিস্তায় আমার দুখান উঠ ছিড়িয়া ফালাই দিছইন। আমার দুইও চউখ নাই, হউ যেন বেগনা চউখ, বেগনা বেটাইন্তর লগে মাতিতাম, আর গুয়ামরি গুয়ামরি আনি দিতাম। আমার দুই চউখর মাঝে দুজখর ফিরিস্তায় দুজখর আগুনের দুইটা ফেরাক মারছইন, দেখলে আমারে ডরাইবায়। আমার দুই চউখ নাই, আমার দুখান উঠও নাই, আমার আঙ্গুল নাই, আমার আঙ্গুলর যে নখগুলা আছলো, হউ যেন লিপস্টিক লাগাইছলাম, নখ পালিশ লাগাইছলাম, এই নখ পালিশ লাগানির কারণে দুজখর ফিরিস্তায় আমার আঙ্গুলির নখ উন্ডাইয়া ফালাই দিছইন। আমার শইল্লো মাংস নাই, দেখলে ডরাইবায়। হউ যেন আমি শরীল ঢাকিয়া ঘুরতাম না, বেগনা বেটাইন্তরে শরীল দেখাইতাম। এরলাগি দুজখর ফিরিস্তায় আমার শইল্লো যে মাংসগুলা আছলো, ইতা দুজখর কাঞ্চি দিয়া আপনার কাটি ফালাই দিছইন। এরলাগি ভাই অকল, অতি সত্বর বাইর থাকি এখান কাপড় আমারে আনিয়া দেও। অউ কাপড় অখান উড়ার বাদে, এর বাদে উপরর বাস উড়াইবায়। নাউজুবিল্লাহ, নাউজুবিল্লাহ। মাত বুঝা যার নি সাব অকল? এরলাগি আমার পর্দানশীন মা বইন অকল, অউ মাতর মধ্যে আছলাম যে ফাতিমা আটিয়া যাইতে সময় নবীজি কইতা, "ফাতিমা, তুমি আটিয়া যাইতে সময় ফাতিমা, তুমার শরীল থাকি জন্নতর খুশবু বার অয়।" কউক্কা সুবহানাল্লাহ। শুধু তাও নায়, আল্লায় জিব্রাইলরে কইলা, "জিব্রাইল, জলদি করি যাও, মুহাম্মদরে গিয়া জানাও, আমি আল্লায় ফাতিমারে সালাম দিছি।" কউক্কা সুবহানাল্লাহ। শুধু তাও নায়, আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে আল্লায় জিব্রাইলরে কইলা, "জিব্রাইল, জলদি করি যাও, মুহাম্মদরে গিয়া খুশখবরি জানাও, ফাতিমারে খবর খান্তা জানাইতাও। 1 নম্বরে আমি আল্লায় সালাম দিলাম, আর 2 নম্বরে মুহাম্মদরে কও ফাতিমারে জানাইতা, কাইল কিয়ামতর দিন তান আখেরি জমানার উম্মতর যত বেটিন গিয়া বেহেস্তো হামাইবা, ইতা সারা বেহেস্তি বেটিন্তর সর্দার আমি আল্লায় ফাতিমারে বানাইতাম।" কউক্কা সুবহানাল্লাহ। আল্লাহ নবী মানবে যারা বনবে জন্নতি। জুরে, আল্লাহ নবী মানবে যারা বনবে জন্নতি। না মানিয়া আবু জেহেলে হইছে দুজখি। আমার পর্দানশীন মা বইন অকল, লগে লগে আপনার ফাতিমা কইলা, "ও স্বামী, আমি আপনার কাছে ভুল করিলাইছি, আপনে আমারে মাফ করিয়া দেও।" এরলাগি মা বইন অকল, বেটিন্তর বেহেস্ত অইয়া থাকলো স্বামীর পার তলে। আমার পর্দানশীন মা বইন অকল, একটা কথা ইয়াদ রাখিও, যদি নমাজ পড়তে পড়তে একবারে কপাল কালা বানাইলাও, আর রোজা ধরতে ধরতে মা বইন অকল যদি একবারে আপনার কলিঞ্জা জ্বালাইলাও, আর হজ করতে করতে আমার পর্দানশীন মা বইন অকল যদি একবারে মিসকিন বনি যাওগি, আর স্বামীর মনরে বেজার করিলাও, মা বইন অকল ইয়াদ রাখিও, নমাজও আল্লায় গছইন নাও, রোজাও আল্লায় গছইন নাও, তাহাজ্জুদও আল্লায় গছইন নাও, হজও আল্লায় গছইন নাও। এরলাগি কিতাবর মধ্যে লেখছইন মা বইন অকল, হে বেটিন্তর বেহেস্ত অইলো স্বামীর পার তলে। কউক্কা সুবহানাল্লাহ। আল্লাহ ছাড়া জমিনো সইজদার জাগা থাকলে বেটিন্তরে অর্ডার দেওয়া অইলো নে, "ও বেটি, তুমি তুমার স্বামীর পার মধ্যে সইজদা করো।" আর বেটাইন্তরে অর্ডার দেওয়া অইলো নে, "তুমার মাই বাজির পার মধ্যে সইজদা করো।" সুবহানাল্লাহ। মারে কান্দাইলে তুমি কানবে কবরে, বলো, মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। আয়েশা সিদ্দিকা কইলা, "ইয়া রাসূলুল্লাহ, এখন বেটিন্তে স্বামীর খেজমত কররা, বেটিন্তে বেহেস্তো যাইবা। ও নবীজি, এখন আপনে তো, আমরা বেটিন্তে তো বাবার খেজমত পাইতাম নায়, বেটিন্তে বাবার খেজমত পাইতাম নায়, বেটিন কিতা বেহেস্তো যাইতাম না?" নবীজি কইলা, "আয়েশা, হুনো, যদি আমার উম্মতর বেটিন্তে হউররে গরম পানি করিয়া দেইন, শীতর দিন গরম পানি করিয়া দেইন, হউরর কম্বল খান্তা উকাইয়া দেইন, আয়েশা, আমার উম্মতর বেটিন্তর বাবার খেজমত একমত অইগেছে। জোরে কও সুবহানাল্লাহ। আয়েশা কইলা, "ইয়া রাসূলুল্লাহ, বেটিন্তে তো মার খেজমত পাইতা না, বেটিন বেহেস্তো যাইতা না নি?" নবীজি কইলা, "আয়েশা, হুনো, যুদি আমার উম্মতর বেটিন্তে আয়েশা আপনার হড়িরে গরম পানি করিয়া দেইন, হড়িরে গোসল করাইয়া দেইন, আয়েশা, যুদি আমার উম্মতর বেটিন্তে হড়িরে তেল মাখাইয়া দেইন, হড়ির মশরি কান্থা টাঙ্গাইয়া দেইন, আয়েশা, আমার উম্মতর বেটিন্তর মার খেজমত অইগেছে।" কউক্কা সুবহানাল্লাহ। خدمت مادر پدر کن اختیار، تا شوی از مال و دولت بسیار. خدمت مادر پدر کن صبح شام، تا شوی از هر دو عالم نیکنام. আমার বুজুর্গ অকল আর ভাই অকল, মাই বাজির খেজমত করলে হায়াত বাড়ে, ধন বাড়ে। কউক্কা সুবহানাল্লাহ। পিতা মাতারে মায়া করবায়নি? ইনশাআল্লাহ কও, ইনশাআল্লাহ কও, জিকির করো, লা ইলাহা ইল্লাল্লাহ। জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বর্তমানে আপনার হজ করতে সময় প্রায় 4 থাকি 4.5 লাখ টেকা লাগে না নি হজর সাব অকল? আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, যুদি আপনার মার মুখেদি চাইয়া চাইয়াও, আপনার মাইর মুখেদি চাইয়া চাইয়া, আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, মাইজির মুখেদি চাইয়া আপনার মুস্কুরিয়ানি দিলে, নবীজি ফরমাইছইন, কবুল এক হজর সওয়াব। কউক্কা সুবহানাল্লাহ। আপনার বাবার মুখেদি চাইয়া গুয়া মরিয়ানি দিলা, সালাম দিলা, নবীজি ফরমাইছইন, বুজুর্গ অকল আর ভাই অকল, আপনার কবুল এক হজর সওয়াব। কউক্কা সুবহানাল্লাহ। আয়েশা সিদ্দিকা কইলা, "ইয়া রাসূলুল্লাহ, একবার চাইলে কিতা, একবার চাইলে কিতা এক হজর সওয়াব নি?" নবীজি কইলা, "আয়েশা, হুনো, চাইতে সময় যতবার চকুর পাত্তা মারবা, এক এক চকুর পাত্তার বিনিময় এক এক কবুল হজর সওয়াব।" কউক্কা সুবহানাল্লাহ। আল্লার বান্দা ওয়াজো গিয়া হুনলো, হুনার বাদে কইলো, "রে ফালা, বাজানর তো খেজমত করতাম পারছি না, বাজান তো পাইছি না, বাজান মরি গেছইন, ফালা মাই তো জমিনো আছইন, মাইর খেজমত করিলাইতাম, আর মাইজির খেজমত করিয়া জমিনো বেহেস্ত ওয়াজিব করিলাইতাম।" সুবহানাল্লাহ। মারে মায়া করবায়নি ইনশাআল্লাহ কও। মারে কান্দাইলে তুমি কানবে কবরে, বলো, মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। আমার সোনার চাঁদ অকল, সোনার ময়না অকল, আল্লার বান্দায় কইলো, "রে বাবার তো খেজমত করতাম পারলাম না, ফালাবা মাইজি জমিনো আছইন, ও মাইর খেজমত করিয়া জন্নত ওয়াজিব করিলাইতাম।" সুবহানাল্লাহ। আগে আগে আপনার গাঁওত আপনার ফুকইর আপনার মাটি কামলা আছলা না নি সাব অকল? এখন তো আপনার ডোজার দি দিলাইন না নি, মাতুক্কা। আমার বুজুর্গ অকল আর ভাই অকল, আল্লার বান্দা মাটি কাম করিয়া কউটা টেকা জমাইছলো, কইলো, "রে একটা গাই লইলাইতাম, আর দুধ খাওয়াইয়া মাইরে বেহেস্ত ওয়াজিব করিলাইতাম।" সুবহানাল্লাহ, সুবহানাল্লাহ। এরে মাটি কাম করিয়া টেকা কউ গুতাইছলো, লইছে আপনার সুন্দর একটা আপনার ডেকি, আর নিয়ত অখান, হো যেন আমি ভূমিকাত পড়িছি, আল্লার রসুলে ফরমাইতরা, "ইন্নামা আমালু বিন্নিয়াত, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম।" আল্লার রসুলে ফরমাইছইন, সারা আমল অইয়া থাকলো নিয়তর উপরে। কউক্কা সুবহানাল্লাহ। আর অউ গাঁওর মধ্যে আপনার এক বেটা আপনার বেজান আপনার ধন সামান আছে, বেজান ধন সামান, আপনার ফুয়াও নাই, ফুড়িও নাই, এরে চাচার ঘরর ভাইয়াইন্তে কইলা রে, যুদি আপনার ফলনারে মার্ডার করিলাই, তাইলে তো ধন সামান সারা পাইলাইমু। অউ চাচার ঘরর ভাই তিনোগি আপনার মিটিং করিয়া কইলা, এক বুদ্ধি আছে, যেদিন আপনার বড় ভাবি বাড়িত থাকতা না, হঠাৎ রাইত 3টার সময় চিল্লা মারমু, আর গিয়া কইমু, "ভাইসাব, জলদি করি দরজাখান খুলো, আমরার ঘরো ডাকাইত হামাই গেছইন।" অউ তো ভাইসাব, যে সময় ভাইসাবে আপনার দরজা খুলবা, আর ভাইসাবরে আমরা তিনোজনে ধরি আপনার মার্ডার করমু। আল্লাহু আকবার। আমার বুজুর্গ অকল আর ভাই অকল, আমার পর্দানশীন মা বইন অকল, আপনারা মাতর দিকে খেয়াল রাখবা। আমার জোয়ান অকল, আমার বুজুর্গ অকল আর ভাই অকল, ও তো বেটা গিয়া আপনার ওয়াজও হুনছে, মাই বাজির খেজমত করলে হায়াত বাড়ে, ধন বাড়ে। আমার বুজুর্গ অকল আর ভাই অকল, ই মানষে আপনার পাঁচ ওয়াক্ত আপনার মসজিদো আজান দিতা। এদিন তো আপনার আল্লার বান্দা আপনার মসজিদো নমাজো গেলা না, ফজরর নমাজ পড়িয়া সারা গাঁওর মানষে কইলা, "রে ফলনা তো আইজ নমাজো আইলা না, মনো হয় কুন মুসিবতর মধ্যে পড়ি গেছইন গিয়া।" মসজিদ থাকি নমাজ পড়িয়া আইলা মানুষ, আমার বুজুর্গ অকল আর ভাই অকল, আইয়া মুঠিত উবাইয়া আপনার ডাকিলা, কিন্তু ঘর থাকি আপনার কুনু আওয়াজ অয় না। এক ডাক, দুই ডাক দিলা, ঘর থাকি আপনার কুনু আওয়াজ নাই। আমার বুজুর্গ অকল আর ভাই অকল, শেষে আপনার দরজা অখান ঠেলা মারলা। এরে দরজা ঠেলা মারার বাদে যখন আপনার দরজা খুলা, দরজা আপনার খুলি গেলো, ডাকিলা, আপনার কুনু আওয়াজ নাই। আমার বুজুর্গ অকল আর ভাই অকল, ও আপনার সারা আপনার মহল্লার মানুষ যারা আইছলা, আপনার ইমাম সাব সহকারে হামাইয়া গিয়া আপনার দেখলা, পালঙ্গো তো আপনার মানুষ ঘুমো, আর লেফ ইখান আপনার রক্তয় গাড়া। লেফ দি মানুষ গুরিয়া থুয়া, আমার বুজুর্গ অকল আর ভাই অকল, লেফ অখান হরাইলা। হরানির বাদে যখন গলা বাদিয়া আপনার কিগুন্তে আপনার জবো করিয়া থই দিছইন। সারা মানষে চউখর পানি ছাড়লা, কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, তুমার বন্দা পাঁচ ওয়াক্ত মসজিদো গিয়া আজান দিতা রে মনিব, আল্লাহ কে মার্ডার কান্তা করলো?" ও সারা মানষে কইলা রে, মুসা আলাইহিস সালাম আছইন, তান গেছে যাই গিয়া, অনো গেলে আপনার ঘটনাটা ধরা পড়বো। সারা মানুষ জমিয়া আপনার মুসা আলাইহিস সালামর গেছে আইলা। মুসা আলাইহিস সালামর গেছে আওয়ার বাদে কইলা, "হুজুর, অলা আমরার অনো পাঁচ ওয়াক্তর এক নমাজি মানুষ, আর বেজান ধন সামান, কিন্তু হুজুর খরগে আপনার ঘুমর মধ্যে মার্ডার করিলাইছে, মানুষটা আপনার কে মার্ডার করলো ধরা যার না, এখন কিতা করা যায়?" হো মুসা আলাইহিস সালামে কইলা, "রে বাইচ্চা, আমি মন গড়া কইতাম পারিয়ার না।" মুসা আলাইহিস সালাম সজিদাত পড়লা। আমার বুজুর্গ অকল আর ভাই অকল, সজিদাত পড়িয়া মুসা আলাইহিস সালামে আল্লার কাছে কইলা, অউ সময় আল্লার থাকি আওয়াজ আইলো, "মুসা, তুমি জমিন থাকি মাথা উঠাও।" কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আল্লার থাকি আওয়াজ আইলো, "মুসা, তুমি জমিন থাকি মাথা উঠাইলাও, আর তারারে গিয়া অখানতা কও, আপনার নিয়ালুয়া একটা গাই গরু অইতো, নিয়ালুয়া, শইলর মধ্যে কুনু খুঁত থাকতো নায়, আর অউ গরুগু আপনার জবো করিয়া, আর অগুর লেঞ্জো থাকি এক টুমা গুস্ত নিয়া, হউ যে মানুষরে মার্ডার করা অইছে, অউ মানষর তুতাত এক টুমা গুস্ত নিয়া, আল্লাহ আপনার অউ ডেকি অগু জবো করিয়া, অগুর লেঞ্জো থাকি এক টুমা গুস্ত নিয়া, হউ যে মানুষরে মার্ডার করা অইছে, অগুর তুতাত নিয়া লাগাই দিতা, অগে উঠিয়া কইলাইবো তারে কে মার্ডার করছে।" কউক্কা সুবহানাল্লাহ। মুসা আলাইহিস সালাম সইজদা থাকি উঠিয়া কইলা, "রে বা, আমি আল্লার থাকি একটা খবর পাইছি, তুমাতান ঘটনা ধরা পড়বো। আমার আল্লায় কইছইন, নিয়ালুয়া ডেকি গরু অইতো, আর এগুর শইলো কুনু খুঁত থাকতো নায়, আর অউ গরু অগু আপনার জবো করিয়া, অগুর লেঞ্জো থাকি এক টুমা গুস্ত নিয়া, হউ যে মানুষরে মার্ডার করা অইছে, অউ মানষর তুতাত নিয়া লাগাইতায়, তে অউ মানষে উঠিয়া কইলাইবো তারে কে মার্ডার করছে।" সারা মানষে উঠিয়া কইলা, "মুসা, তুমি আমরারে জ্বালার উপরে পানি ঢালা দেরায়, আমরার ভাই এগু মরছে, আমরা অউ চিন্তায় মরিয়ার, এখন তুমি কও নিয়ালুয়া গরু অইতো, আর শইলর মধ্যে কুনু খুঁত থাকতো নায়, ইতা অত জ্বালা আমরা পারতাম নায়, সুজা কুন্তা থাকলে কও।" মুসা আলাইহিস সালামে কইলা, "হেই বেটা, আমি তো তামশার বেটা নায় রে, হেই আমি আল্লার থাকি যেখান পাইছি অখান কইছি, অউ তুমরার মনে হয় করো আর না হয় নাই।" মাত বুঝা যার নি সাহেব অকল? সারা মানষে কইলা রে, মুসা আলাইহিস সালামে যেখান কইতরা, ইখান মাত সইত্য রে, তে কাম করো, গাঁওত বারো সারা, আর গাঁওত থাকি বারো একটা চাও চাইন, আপনার নিয়ালুয়া ডেকি গরু পাওয়া যায়নি। হউ যেন বেটায় আপনার ওয়াজো হুনলো, যেন মাই বাজির খেজমত করলে হায়াত বাড়ে, ধন বাড়ে, ই বেটায় আপনার ডেকি এগু লইছো না নি চাও? আমার বুজুর্গ অকল আর ভাই অকল, এখন সারা গাঁওর মানুষ বারইলা, বারইয়া তো আপনার সারাদিন খুঁজাইতে খুঁজাইতে আপনার ইলা নিয়ালুয়া ডেকি গরু পাওয়া যায় না, ইলা নিকুতা গরু পাওয়া যায় না। জোহরর আজানর সময় লাগি গেছে গিয়া, আইয়া হামাইলা আপনার মসজিদো। আমার বুজুর্গ অকল আর ভাই অকল, জোহরর নমাজ পড়ি বারইয়া দেখলা অত সুন্দর এক গরু, এক জোয়ানে আপনার ধরি ধরি খাওয়ার। অউ সারা মানুষ আপনার অউ গরু অগুর ধারো গেলা, গিয়া কইলা রে, মুসা আলাইহিস সালামে যে সুরতর গরু কইছলা, নিয়ালুয়া গরু অইতো, আর শইলর মধ্যে কুনু খুঁত থাকতো নায়, অউ গরু পাইলাইছি, ঘটনা ধরা পড়বো। কউক্কা সুবহানাল্লাহ। সারা মানষে কইলা রে বা, আমরা বড় বিপদে আইছি, অউ অলা অলা আমরার গাঁওত একটা ঘটনা অইছে, আর মুসা আলাইহিস সালামে আল্লার থাকি আপনার খবর আনিয়া দিছইন, এখন তুমারে যেগুন টেকা দেওয়া লাগে দিলাইমু, আর গরু ইগু না নিলে অইতো না। জোয়ানে কইলো, ভাই অকল, আমি আমার বাবার খেজমত করতাম পারছি না, আমি গাইগু লইছি, আমার মাইরে আমি দুধ খাওয়াইয়া বেহেস্ত ওয়াজিব করতাম, যত টেকা দেও না, গাই বেচতাম নায়। সারা মানষে কইলা, "বাবা, তোরে অত বুঝানির বাদে রে বেটা, এ যুদি গরু দেস না, তা অইলে তোরে মার্ডার করমু।" বেচারায় কইল রে, "এখন তো দেখিয়ার মার্ডারর সময় লাগি গেছে, হে আপনার মারবাও, গরুও নিবা।" অউ আল্লার বান্দায় কইল, "ভাই অকল, আইচ্ছা, সামান্য সময় তুমিতাইন আমারে দেও, আমি আমার মাইর গেছে যাই। যুদি আমার মাইয়ে কইন গাই বিকবো, গাই বেচিমু, আর নতুবা গাই বেচতাম নায়।" আল্লার বান্দা গেছইন বাড়িত, আল্লার বান্দা গিয়া কইলা, "মা, আপনার নমাজ পড়িয়া আত উঠাইয়া চউখর পানি ছাড়রাও।" মায়ে কান্দিতরা আর কইতরা, "আল্লাহ, আল্লাহ, আমার ফুয়ারে কম দিনকুর ভিতরে আল্লাহ উসমান গনি বানাইও।" জোরে কও সুবহানাল্লাহ। মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও। জোরে কও, মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যেকোনে যেথায় যাও। মায়ের দোয়া লও রে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যেকোনে যেথায় যাও। জোরে কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আল্লার বান্দায় যে সময় মাইজে দোয়া শেষ করলা, আল্লার বান্দায় মারে সালাম দিয়া কইলা, "আম্মা জান, ও ওলা একদল মানুষ বড় বিপদ অইছইন, মাই গরু না নিলে মানইন না।" কইলা, "আমি গরুটা ফালিছি আমার মাইরে দুধ খাবাইবার লাগিয়া, ইতা তো কইন আমারে মার্ডার করিয়া গরু নিবা।" সঙ্গে সঙ্গে মায় কইলা, "বাবা, বাবা, মার দুধ খাওয়া অইগেছে, বাবা, মার দুধ খাওয়া অইগেছে গিয়া। আল্লাহ, আল্লাহ, আমার ফুয়ায়, আল্লাহ, আমারে দুধ খাবাইবার লাগি রে মনিব, আল্লাহ, আমার ফুয়ায় জানর মায়া খান্তা ছাড়ি দিছে, আল্লাহ, আমার ফুয়ারে উসমান গনি বানাইও।" জোরে কও সুবহানাল্লাহ। ও মায় কইলা, "বাবা, আইচ্ছা, ইতা মানইন না নি?" আল্লার বান্দা লগে লগে কইলা, "আম্মা জান, ইতা তো বিলকুল মানইন না।" মায় কইলা, "বাবা যাও, তুমারে আমি অর্ডার দিয়ার, গরু বেচবার অর্ডার দিয়ার, তারারে গিয়া কইও, অউ গাই অগু জবো করার বাদে, অউ গাইর খালে আপনার যতখান সোনা ধরবো, যুদি অতখান সোনা দিলাইতা পারইন, গাই বিকবো, নতুবা গাই বিকতো না।" জোরে কও সুবহানাল্লাহ। আল্লার বান্দা আপনার আইলো, আইয়া কইলো, "ভাই অকল, আইচ্ছা, আমি আমার মাইর গেছ থাকি একটা অর্ডার আনছি রে বা, আমার মাইজেও কইছইন, অউ গাই অগু আপনার জবো করার বাদে, অউ গাইর খালে আপনার যতখান সোনা ধরবো, যুদি অতখান সোনা দিলাইতায় পারো তে গাই বিকবো, নতুবা গাই বিকতো নায়।" সারা মানষে কইলা, "আলহামদুলিল্লাহ, যাও রে, যার যার বাড়িয়ে বাড়িয়ে যাও, যার ঘরো যতখান সোনা আছে, সারা সোনা নিয়া আপনার জমাও।" আমার বুজুর্গ অকল আর ভাই অকল, কিতাবর মধ্যে লেখছইন, এখন অউ পরিমাণ সোনা জমানে জমাইলাও, এখন সারা সোনা আপনার বান্ধিতে ইলা তিন গরুর চামড়ার দরকার। কউক্কা সুবহানাল্লাহ। আল্লায় উসমান গনি বানাইছইন নি সাব অকল, মাত বুঝা যার নি? আমার বুজুর্গ অকল আর ভাই অকল, অউ পরিমাণ সোনা আনি আপনার জমানে জমাইলাম, দেখা গেল আপনার সারা সোনা এখন জমাইয়া বান্ধিতে ইলা তিনটা গরুর খালর দরকার। কউক্কা সুবহানাল্লাহ। অউ গরু অগু আপনার লইয়া গেলা, নিয়া আপনার জবো করলা, জবো করিয়া অগুর লেঞ্জো থাকিয়া আপনার এক টুমা গুস্ত আনলা, গুস্ত আনিয়া আপনার হউ মাদারির তুতাত নিয়া আপনার লাগাইলা, লাগানির লগে লগে আপনার মাদারি ফাল মারি উঠিয়া বইলো, লগে লগে মাদারি আপনার ফাল মারি উঠিয়া আপনার বইলো। জোরে কউক্কা সুবহানাল্লাহ। সঙ্গে সঙ্গে বেচারা উঠিয়া কইলো, "ভাই অকল, গত রাইত 3টার সময় আমার বিবি গেছলাগি বাপর বাড়িত নাইয়র, আর আমার চাচার ঘরর বাড়িত তিনোজনে আইয়া কইছইন, ঘরো ডাকাইত হামাই গেছইন, জলদি করি দরজা খুলবার লাগিয়া। আমি উঠিয়া দরজা খুলিছি, আর লগে লগে আমার চাচার ঘরর বাড়িত তিনোজনে হামাইয়া বড়ইন আমার গলা বায় দা লাগাইছইন, আর হুরুইন আপনার মাথাত ধরছইন, আর 2 নম্বর এইন আপনার পাওত ধরছইন।" আল্লাহু আকবার। ঘটনা ধরা পড়লো নি সাব অকল, মাত বুঝা গেছে নি? আমার বুজুর্গ অকল আর ভাই অকল, হউ যেন আপনার শিয়ান আগে গুড়ুয়া টাঙ্গু তার মুড়ো না নি সাব অকল, এর লাগি শিয়ান্তি করিও না। আমার বুজুর্গ অকল, আউয়া থাকিও, আউয়া থাকাওয়ালা, ধন সামানর লগ লইও না। নবীজি ফরমাইছইন, আমার উম্মতে ধন সামান খুজাইতো নায়। আমার বুজুর্গ অকল আর ভাই অকল, গরিব থাকাওয়ালা, ইমান খান ঠিক রাখিও। আমার বুজুর্গ অকল, নবীজি ফরমাইছইন, কাইল কিয়ামতর দিন আমার অউ গরিব উম্মত ধনী মানষর 500 বছর আগে বেহেস্তো যাইবা। কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, ঘটনা ধরা পড়লো। অউ আপনার বেচারা উঠিয়া কইলা যেন, আমার চাচার ঘরর বাড়িত তিনোজনে আমারে মার্ডার করছইন। মুসা আলাইহিস সালামর গেছে গিয়া কইলা, "হুজুর, এখন তো ঘটনা ধরা পড়ছে।" আমার বুজুর্গ অকল আর ভাই অকল, আর হউ বেটা আপনার কুনাকুনি ধনী অইলো, কার নিয়ত আছলো, কারে দুধ খাওয়াইতো? মাত বুঝা গেছে নি সাব অকল? কারে দুধ খাওয়াইতো তার নিয়ত আছলো, হউ মারে। এর লাগি নবীজি ফরমাইছইন, সারা আমল অইয়া থাকলো নিয়তর উপরে। আমার বুজুর্গ অকল আর ভাই অকল, যুদি জমিনো ইজ্জতি বনতে চাও, সম্মানী বনতে চাও, আমার সোনা অকল, এই মারে সম্মান করিও, বাবারে সম্মান করিও। আমার পর্দানশীন মা বইন অকল, যুদি জমিনো ইজ্জতি বনতে চাও, সম্মানী বনতে চাও, আমার পর্দানশীন মা বইন অকল, আপনারা স্বামীরে সম্মান করিও, স্বামীরে ইজ্জত করিও, ইনশাআল্লাহ সুম্মা ইনশাআল্লাহ। আমার পর্দানশীন মা বইন অকল, স্বামী স্ত্রীর মধ্যে যত মিল মহব্বত থাকবো, ইনশাআল্লাহ আল্লাহ তাআলায় তুমারে নেক আওলাদ দিবা। আমার পর্দানশীন মা বইন অকল, কাইল কিয়ামতর দিন আমার পর্দানশীন মা বইন অকল, আপনারা ফাতিমার আতো ধরি বেহেস্তো যাইতা, সুবহানাল্লাহ। যে ফাতিমা আমার পর্দানশীন মা বইন অকল, সারা বেহেস্তি বেটিন্তর সর্দার বনতা, কউক্কা সুবহানাল্লাহ। এর লাগি মা বইন অকলর খেজমতো অনুরোধ, মা বইন অকল, স্বামীর খেজমত করিও। আমার পর্দানশীন মা বইন অকল, পর্দা করা ফরজ, পর্দা করা ফরজ, পর্দা করা ফরজ। এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, একজন বেটি মানষে মাথাত থাকিয়া পানি আইজ পর্যন্ত 24 ঘন্টা মা বইন অকল আপনার ঢাকিয়া রাখতা, ঢাকিয়া রাখা ফরজ। আমার পর্দানশীন মা বইন অকল, যে বেটি আপনার বেগনা বেটারে শরীল দেখাইবা, বইন তুমি ইয়াদ রাখিও, যে সময় তুমারে কবরো রাখিয়া আপনার 40 কদম হরিয়া আইবা, 40 কদম হরিয়া আওয়ার লগে লগে মা বইন অকল, দুজখর ফিরিস্তা আপনার শরীল থাকি কাফনর কাপড় হরাইয়া, পর্দানশীন মা বইন অকল ইয়াদ রাখিও রে, লগে লগে দুজখর ফিরিস্তা আনি আপনার দুজখর কাপড় ফিন্দাইবা। আস্তা শরীলর মধ্যে আগুনে খালি দাম দাম করবো, অউ সময় আল্লার বান্দে কইবা, "আমার মাই নাই নি, আমারে বাঁচাও, আমার বাজান নাই নি, আমারে বাঁচাও, আমার স্বামী নাই নি, আমারে বাঁচাও।" আমার পর্দানশীন মা বইন অকল, দুজখর অন্ধ ফিরিস্তা থাকবা, অউ সময় গুরুস দি বেড়াইবার কইবা, "নাফরমান বেটি, অউ যেন জমিনো থাকতে সময় আপনার বেগনা বেটাইন্তরে শরীল দেখাইছলায়।" এর লাগি তো আপনার শরীয়তো আইছে, আমার বুজুর্গ অকল আর ভাই অকল, আমরা উড়ি দেখলে মাশাআল্লাহ কই না নি, কউক্কা? উড়ি দেখলে মাশাআল্লাহ কই না নি সাব? এখন হরাসির দিন আইছে, হরাসি দেখলে মাশাআল্লাহ কই না নি? গুয়ার দিন যার, গুয়া গাছো দেখলে খুব সুন্দর এক বান্ডা গুয়া ছড়ি দেখিয়া কিতা কইতা? ইয়া আল্লাহ কইতায় নি? শরীয়তো আইছে ইয়া আল্লাহ কওয়া নিষেধ, মাশাআল্লাহ কইতায়। এখন একটা বেগনা বেটি দেখলায়, ইনো কিতা কইতায়? জি, একজন বেগানা বেটি তুমার চকুর সামনে পড়ি গেলি গিয়া, ইনো কিতা কইতায়? আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি কিতাবর মধ্যে লেখছইন, ইনো মাশাআল্লাহ নাই। আমার বুজুর্গ অকল আর ভাই অকল, বেগানা বেটির সামনে পড়ি গেছে, দোয়া আছে, বিসমিল্লাহির রহমানির রহিম, আল্লাহুম্মা ইন্নী আউযু বিকা মিন ফিতনাতিন নিসাই ওয়া আযাবিল কবর। কউক্কা সুবহানাল্লাহ। আমার জোয়ান অকল, নবীজি ফরমাইছইন, বেগানা বেটির সামনে পড়ি গেলে অউ দোয়াগু আপনে পড়িলায়, আমার বুজুর্গ অকল, আর পড়িয়া আপনার চোখ ফিরাই লইলায়, আর এই যুদি দোয়া জানো না, তে আপনার চোখ অগু ফিরাইলাও, ফিরাই কও, "আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, তুমি নু কইছো পাহাড় পরিমাণ গুনাহ করি লইলে তুমার রহমত থাকি নৈরাশা অইতাম নায়।" কোরআন শরীফো নু আল্লায় কইছইন, বন্দা বান্দি অকল, লা তাকনাতু মির রহমাতিল্লাহ। বন্দা বান্দি অকল, যুদি পাহাড় পরিমাণ গুনাহ করিলাও, আমার রহমত থাকি নৈরাশা অইও না। আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, ভুলে আমার চোখ কানটা পড়ি গেছে রে মনিব, আল্লাহ, আমারে মাফ করিয়া দেও। আমার বুজুর্গ অকল আর ভাই অকল, মাফ চাওয়া, মাফ দেওয়ারে আল্লায় বড় পছন্দ করইন, কউক্কা সুবহানাল্লাহ। মাত বুঝা গেছে নি সাব অকল? অউ দোয়াগু আপনে পড়ি লইতায়, মা বইন অকল, বেগানা বেটা আপনার চকুর সামনে পড়ি গেছে, অউ দোয়াগু আপনে পড়ি লইতায়, আর মা বইন অকল, আর দোয়াও পড়ো না, এই আল্লার গেছে মাফ চাইরায় না, অউ বেটার বায় আপনে চাইরায়, কিংবা অউ বেটির বায় আপনে চাইরায়, আমার বুজুর্গ অকল আর ভাই অকল, আল্লার রসুলে ফরমাইছইন, যে সময় তুমার আমারে কাফন ফিন্দাইয়া আল্লার হাওলা করিয়া আপনার কবরো থইয়া আইবা, দুজখর ফিরিস্তায় দুজখর আগুনির ফেরাক আনিয়া আপনার চকুর মধ্যে মারা অইবো। আমার বুজুর্গ অকল আর ভাই অকল, হান্দেশ বিরন লাখান খালি চকুত খালি আগুন বক, আপনার চউখ খালি আপনার বক বক অইয়া উতরাইবো। অউ সময় আল্লার বান্দা কইবো, "আল্লাহ, আমি নু জারতাম পারিয়ার না রে মনিব, আমি নু জারতাম পারিয়ার না।" অউ দুজখর ফিরিস্তায় কইবো, "ও নাফরমান, অউ যেন জমিনো থাকতে সময় বেগানা বেটির বায় চাইছলায়।" দুজখর ফিরিস্তায় কইবা, "নাফরমান বেটি, অউ যেন জমিনো থাকতে সময় বেগানা বেটার বায় চাইছলায়, অউ মজা টের পাও।" মাত বুঝা যার নি সাব অকল? সামান্য গরম তেল এক ফুটা পড়ি গেলে গিয়া আঙ্গাজ করা যায় না। আমার জোয়ান অকল, যুদি অতা আঙ্গাজ করতায় পারো রে বাবা অকল, তা অইলে বেগানা বেটিন্তর বায় চাইও। মাত বুঝা গেছে নি? আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, মা বইন অকল, বেটিন্তর শরীরও যত সুন্দর, সুন্দর কাপড় পিন্দিয়া মা বইন অকল একমাত্র আপনার স্বামীর সামনে সুন্দর কাপড় পিন্দিতায়, স্বামীর সামনে অলংকার দিতায়, স্বামীর সামনে মা বইন অকল আপনার সুন্দর কাপড় পিন্দিয়া স্বামীরে সুন্দর দেখাইতায়। বেগনা বেটাইন্তর সামনে মা বইন অকল, নবীজি ফরমাইছইন, আমার পর্দানশীন মা বইন অকল, এই বেগনা বেটাইন্তর ধারেদি যাইতে সময়, বরঞ্চ কিতাবর মধ্যে লেখছইন, মা বইন অকল, রাস্তাদি যাইতে সময় পর্দানশীন মা বইন অকল সেন্টআলা তেল পর্যন্ত মাখতায় নায়। আমার পর্দানশীন মা বইন অকল, কিতাবর মধ্যে লেখছইন, শরীয়তো আপনার নিষেধ আছে। আমার পর্দানশীন মা বইন অকল, কুনুবা চলাফেরা করতে, রাস্তাঘাটে চলাফেরা করতে সেন্টআলা তেল পর্যন্ত মাখতায় নায়। কুনবা কুন বেগানা এগুর নাকো আপনার সেন্ট লাগবো, আর নিয়া ফালাইবো, জ্বালাই লাইবো, নজর লাগি যাইবো। আমার পর্দানশীন মা বইন অকল, আর যে বেটিরে আপনার বেগনা বেটায় দেখিলাইছে, এই বেটির পেটো আল্লায় নিমাইচানপুরি সাবর জন্ম দিতা নায়, এই বেটির পেটো আল্লায় মরহুম সালেহ আহমদ সাবর জন্ম দিতা নায়, এই বেটির পেটো আল্লায় টান্টু সাবর মতন অলি জন্ম দিতা নায়, এক নম্বর জিনাখুর জন্ম দিবা। কউক্কা নাউজুবিল্লাহ। মাত বুঝা গেছে নি সাব অকল? এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, এই বেটিন গুনতারে মায়া করো, অগুনতারে পর্দার ভিতরে হারাও, ফুয়াইন গুনতারে নমাজি বানাও, ফুয়াইন গুনতারে দিনদার বানাও। ইনশাআল্লাহ, সুম্মা ইনশাআল্লাহ, দুনিয়াতো সম্মানী বনবায়, আখিরাতো সম্মানী বনবায়। আল্লাহ পাক পরওয়ারদিগার আলমে আমরা প্রত্যেকরে আমলর তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। আমার বুজুর্গ অকল আর ভাই অকল, শরীয়তো আইছে আপনার মানষরে তেক্তো লাগাইতায় নায়, বুঝছইন না? শরীয়তো আইছে মানষরে তেক্তো লাগাইতায় নায়। আর আপনারা দীর্ঘ লম্বা সময় ওয়াজ হুনছইন, ইনশাআল্লাহ যেসব আলোচনা অইছে উলামায়ে কেরাম অকলে করছইন, যদি ইনশাআল্লাহ আমল করিলাই, আমরা সবর নাজাতর জরিয়া বনবো। আল্লাহ পাকে আমরা প্রত্যেকরে আমলর তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। আল্লাহুম্মা জোরে সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা।